안녕하세요. 편향어부입니다. 코골이가 심하면 수면 무호흡증, 이게 더 심해지면은 치매까지도 걸릴 수가 있는데요. 이 코골이를 간단하게 자연 치료하는 놀라운 건강 꿀팁을 지금부터 알려드리겠습니다. 여러분들 시작하기 전에 먼저 구독과 좋아요 부탁합니다. 코골이는 우리 한국인의 반 가까이가 이 코골이를 겪고 있고요. 그 중에 또 반 가까이가 수면 무호흡증으로 고생을 하고 있는데요. 이것을 간단하게 자연 치료하는 놀라운 꿀팁을 지금부터 알려드리겠습니다. 코골이나 수면 무호흡증이 있다면 대부분의 경우에는 코가 아닌 입으로 숨을 쉬기 때문에 생기는 경우가 많은데요. 원래 입은 먹는 용도고요. 적당하게 적게 먹으라고 입은 하나인 거고요. 코는 숨을 쉬는 용도인데 숨을 마음껏 깊은 숨을 많이 호흡해라고. 콧구멍이 2개죠? 그러니까 먹는 용도인 이 입을 숨 쉬는데 사용을 하면은 문제가 생기겠죠? 왜냐하면은 용도가 그 용도가 아니니까요. 가솔린 차에 휘발유 넣으면 안 되잖아요. 세단 차가 산길을 오프로드 같이 올라가기 힘들잖아요. 잘못하면 퍼지잖아요. 코와 입은 용도가 틀리다는 겁니다. 코는 숨을 쉬는 용도이기 때문에 코 안에는 코털과 점막이 아주 풍부하고 많아서 숨을 쉴 때 외부로부터 먼지나 세균이나 바이러스들이 침입하지 못하도록 필터링 시스템이 아주 완벽하게 되어 있는 호흡기인데요. 이 숨 쉬는 용도인 코로 숨을 안 쉬고 입으로 쉬게 되면은 입 안에는 입털이 없잖아요. 그리고 점액도 코의 점액처럼 양이 많지가 않기 때문에 입으로 숨을 쉬면은 외부로부터 먼지나 세균이나 바이러스를 필터링 하지 못하기 때문에 우리가 이런 것들을 바로 흡입을 하게 되기 때문에 건강에 적신호가 켜진다는 겁니다. 거기다가 잠을 잘 때 입을 벌리고 숨을 쉬면서 자게 되면은 최악의 상태가 되죠. 입으로 숨을 쉬니까 코의 필터링 시스템이 작동이 안 되고요. 그리고 이 코골이가 하면서 이런 소리가 날 때는 입으로 숨을 쉴 때 늘어진 목젖, 혀와 입천장, 인두 등이 입구멍을 막아서 진동이 생겨서 하면서 코골이 소리가 나는 건데요. 이 코골이의 소리의 원인에 바로 답이 있는 거죠. 입으로 숨 쉬는 것을 지양하고, 즉 입으로 숨 쉬는 것을 그만두고 코로만, 입은 닫고 코로만 숨을 쉬는 것입니다. 입으로 숨을 쉬니까 입구멍에 입의 구조물들이 늘어나서 입구멍을 막는다든지, 잠자는 사이에 침이 목구멍에 고인다든지, 가래가 껴서 입구멍을 막으면 숨을 잘 쉴 수 없기 때문에 살기 위해서 하면서 코골이 소리를 낸다는 겁니다. 그렇게 해야 순간적으로 입구멍이 열리면서 공기가 들어오겠죠. 그래서 코골이를, 수면 무호흡증을, 거기에다가 이게 계속되면은 산소 공급이 잘 안 되니까 특히 뇌세포가 기능 저하가 되고 기억력이 점점 떨어지고, 이게 계속 진행이 되면은 뇌세포가 산소 공급을 못 받아서 비리비리한 상태가 되면서 죽어나가니까 뇌세포가 계속해서 죽어나가는 게 바로 치매잖아요. 이런 치매까지도 일으킬 수 있는 이 코골이를 간단하게 돈 안 들이고 자연 치료하는 방법은 바로 입으로 숨 쉬는 것을 그만두고 코로만 숨을 쉬는 겁니다. 그것도 심호흡을
깊은 심호흡을 해주는 겁니다. 잠을 자버리면은 연습을 할 수가 없으니까 연습은 실전같이, 실전은 연습같이 해야 되잖아요. 그래서 잠자기 전에 이 코로 심호흡하는 것을 평상시에 연습을 잘 해줘야 되는데요. 평상시에 입은 닫고 코로만 하는 이 심호흡만 해줘도 정신이 맑아지고 기분이 상쾌해지면서 몸에 활력이 생기는 것을 여러분들이 느낄 수가 있을 건데요. 자, 지금부터 이 심호흡하는 방법을 따라해 보시기 바랍니다. 자, 입은 가볍게 닫습니다. 그리고 코로 폐활량을 늘릴 수 있는 만큼 늘려가면서 공기를 코로 들숨을 쉬고 약간 참은 상태에서 코로 날숨을 쉬어서 심호흡을 해주는 겁니다. 자, 지금부터 같이 따라해 주세요. 이 코로 하는 심호흡을 3회만 해줘도 약간 이마에 땀이 날 정도로 이게 운동이 되고 우리 몸에는 활력이 되면서 우리 몸 안에 60쪽의 세포 하나하나가 신선한 공기를 마음껏 들이마시니까 에너지가 생길 수밖에 없겠죠. 돈도 안 들고 지금 바로 할 수 있는 이것, 거기에다가 코골이, 수면 무호흡증, 나아가서는 치매까지도 예방하는 이것을 지금 바로 당장 안 할 이유가 없겠죠? 여러분들, 잠잘 때뿐만이 아니고 평상시에도 이 코로만 하는 심호흡으로 여러분들의 건강이 레벨업되는, 점프하는 놀라운 시작이 되는 하루 되시기 바랍니다. 여러분들, 이 동영상이 도움이 되었다면 다른 많은 사람들이 이 동영상을 추천받아서 이 영상을 볼 수 있도록 좋아요를 눌러서 응원해 주시기 바랍니다. 여러분들 이 동영상 보기 전에 구독과 좋아요 다시 한번 확인 부탁드리고, 구독했다면 알람도 확인 부탁드립니다. 건강에 대한 꿀팁을 아주 상세하게 알려주는, 거기에 대해서 마음의 신뢰까지도 대해주는 페낭오브였습니다.